咩驚講我哋喺度。對對對，OK，let's start，let's start recording。OK，tunggu 啊，tunggu。啊，tunggu sekejap。嗨嗨啊！各位聽眾，歡迎老人閣再對對來聽邊个福建的節目。我人真正歡喜呢，這个禮拜咧就欲共人講，頂一禮拜咱講去食車嘛，所以咱會記去啊 book 彼个啊300度的，猶去買紅卡寄。了後，這个禮拜咧，我人是欲介紹人講我人的，我人檳个福建的 makan 拄啊，這一年前，差毋多一年前啊，咱 discuss，欸有咧久哈右邊。一年咯，差不多。你上個是，你還是你還袂對面來寫過還是？咱講起是。哇，兩年啊！無啦，就是講就是到 New Zealand 兩年咯，哎兩年來。我頂當時咱捌講過，啊咪咱毋捌毋知講幾時欲做，特別咱講嘛，欲做欲做一個多的 idea 去食 idea 食怪久本啊嘛。所以當今 finally 我的 plan 甲了做好事啊，所以欲共人 announce 啊。我無睇見。不要緊，你免免激心，因為落地面本無通去。無 passport，無 passport。落地面無 passport。無 passport，無 visa 本。所以我人啊，所以我不不特介紹我特別嘉賓先啦嚇，我特別嘉賓就是姚斌佮大力囝歡迎。 Hello。大力囝睏睏一久醒咯。 Hello，暫時呢，無淡仔失去啊。了閣有啊，新加坡啊，倒轉來了，真久無倒轉來了，誒誒，羅地面歡迎。嗯，感謝感謝啊。飛飛空姐落地面捌字，我欲請伊倒轉來講飛機的物件，佮毛毛菇做伙講。無啦，無飛啦，無飛啦。無無飛，頂當是飛，頂當是飛五年前是飛。當今伊蝕伊蝕嘅去煎遐。哦哦。做假蝕，真假蝕。真假蝕去啊。 NG 嘉賓，NG 嘉賓。 NG 嘉賓啊。了了，閣有阿韓咯，阿韓歡迎。 Hello。阿韓你使你聽我的 plan 咯，看你 miss 掉啥物物件。就是啦。這個。該爽咗咯。我規个 episode 我就佇哭啊，都。你負責好講一个 house style。你無聽，你你你無你無聽著我 plan 過吼？哎喲。OK OK。無看著小英個，無看著小英個對對。了，閣有吉隆坡一陣的人，吉隆坡歡迎吉隆坡人，到底當今是用著啊日本囝的 connection，日本囝你使報告看一一人閣佇遐邊個？都都個了。啊，叫伊報告看怎佇個？你毋知有聽啊特別？聽袂著啦，伊人。人 mute 掉啊。啊，OK，咱再先介紹我 Skype 的人，介紹 Skype 的人先，Skype 的人彼邊有大粒頭。大粒頭佇，有佇嚇，了閣有，欸，大粒頭你無對啊，無對馬來西亞，無佇台灣啊。特別你欲台灣，你你欲食 anonymous，你欲啥啊？你講欲 protect 你 anonymity，你欲停到，你欲停到抓落。大粒頭，欸，特別你頭成大粒抓落，前面你都欲落就抓壓。我頭成大粒。我都穿你無人使的人，你人使的頭。啊，OK OK，我講聽，我是頭頭是是真正笑，這个多是誠誠久啊。特別我真驚講 logistics 艱苦，特別閣有姚明佮大力囝兩人共我 plan organize 了個阿龍的的 connection 到你 account 個了，所以我會做到這個，所以希望你會支持啦哈。咱特別有拍底，特別有30人，才會做會成，這拄特別呢。maximum 40人啊！哈，哈，繼續講話，講講話者啊。無我怎麼 adjust 嘅咪？maximum 是四十人，所以我 announce 的時候，當佢 announce 的時候，人特別啊特別慢慢去報名予鐳，because 若是你無予鐳來講，遐你鐳鐳會予搶，可能搶去哦。啊，我我袂記 share，等陣我欲 share 我 connect 我這个 YouTube 的 link to 這个成啊 Skype。Not Skype, Twitter. OK，右邊講話這段是幾時？這个對是咱9月8、9、10，娶新娘，11號六點的請食。家己請，家己啊。家己請，互你後包紅包炸排炸包。對對對。你講講其實你講 about 伊個對按怎按怎講？嗯，冇多啊。咱 plan originally 是 start from Penang Island 咯，所以我會冇嚟 pick up 啊，所以我 plan 嘅咧是 Penang Island 人正啊出發咯，正 Penang Island pick up 一個位，then mainland 一個位 pick up 咯。So morning 應該真早嘛，so breakfast maybe 大大沙卡咯，就 start 食啦。哦，所以咱 pick up pick up 啦，就是大沙卡頭一 first station 咧嚇。 Start first station 去食，我一直去揣啊嘛，應該是無錯，應該是去大沙卡食後飯啊。啊，你有小英嗰邊？啊，有啊，彼有啊，等陣，等我去揣看。啊，等陣我看我 share screen 先。等我 make sure 我我我無咱把你 conversation 給他看到。等陣啊。 Goodbye conversation。等陣 OK tour advisory board，我個 advisory 公司啊。 OK，是 OK 啦。所以咱是講咱出發到啲啊，檳城出，檳城出車啦。出車，檳城 Island 出車。咱咱無講到出佗落過嚇。咱嗯，無啦，就一個 center point 咯。 OK，較較 common 位，你像逐擺攏成個逐擺去巴士位是佗落。 I think more commonly 較多定定 point 就是喺啲大 Greenlane McDonald 咯，較方便嘛。哦，OK。嗯，因為彼邊你去大橋本近嘛，就去啊了，啊，你大無管你大菠蘿啊，大公打邊你用過來嘛，center point。等陣等等陣我 mute 啦，我 mute 啦。哦，係 mute 起啊，mute 起啊。啊，用音聲就係個亂。哦，阿家阿家，你講是差唔多到啲 Greenlane 係咪先？Greenlane 一格啦，因為 center point 啊較方便大家個了咯。你無管大多數邊嗰時 center point 出呢邊出嘛。啊。OK，我。了到到啲特別咱有到啲成個 Q 劇，到啲啊北海啦。北海有，北海一個位橋，然後頭橋啊，到頭去就唔記得咯，因為北海邊應該是大主路還是啊 Rest Point 彼邊啊，R N 啊，主路 R N 啊，彼邊有一個真大的嘛，然後彼邊橋了，就頭去 breakfast 咯。 OK，去 breakfast 是當晚你講去大沙卡嚟啫。啊，彼邊就後邊會使訂位的，有人當地講啊，伊有一個 room 會使予人用。啊。啊，坐外口阮會使啦，伊個真真闊阮的，佢大沙卡人阮知啊。 John 啊 John，這個講吼，本來是講無拍算係主題的，你我等去食啊上好食啊袂啊，就變頭人去食。好好好好，好，你看就是我我是計，我是欲共人講，這是啊，右邊佮大力囝，樣是樣欲去過，逐逐站，樣家己是去 test 過伊個 food 性了，啊，樣家己去食就，你你後半日你行掉我小英文了。有啊有啊，頭一啲哦，彼早起若是，欲叫大力囝看陣行行路 style。我等看掉，我等看掉，你小英，我等到我特別 scroll back，我等到底倒杯倒倒倒麵的倒杯滴，倒杯滴倒倒麵，等我去去就對，嚇，差不多愛到啦。啊，我等看掉，這是哦，伊是後半夜閣有啥個拄卡嚇？拄卡了豆干嘅。啥物湯啊？啥豆啥魚丸湯啥物？啊，鹹咱叫咱鹹菜湯哦，有肉。哦，OK，我等看，等我使 share screen 予人看啊。所以當到啲 Skype 的人，若是講啊，毋是到啲檳城福建聽的人，若是攏欲看來講，會使開去 YouTube 來看小影哦。按怎哈？Oh yes，where's Skype？毋是毋是 Skype。我其實啊，等陣 share screen。我還未看到咧。按怎我 share video screen 啊？share。等我看我 share 到我的。等我特別 share 我規个 computer 來頂。Share desktop。because 未看到我的咧。share desktop。咱看到啊，當今啊，直接來看到。哦哦啊，我。哎呀 shit！嗱，對哦，哦背，哎死你電話出來喎，等陣，走，你電話出來喎，我咩走啦？等，等你後尾走出來，等陣。我 because 我我唔知做咩事吼，我到底我 WhatsApp 到底 computer 啊，伊無伊未換伊的名去，伊名有出，特別伊台灣閣會出的喎，伊有出你台灣特別。啊是有 save photo 用 photo 開的。我會使嚇，OK，我 save，按怎 save 個了啊？啊，我 save save，誒，按怎 save attachment。哦，這是我 add，我特別去，哎喲，按怎啊？哦，我 drag and drop，OK。我 OK，咱先講先啊，到對哪個韓國先？嗯，會使。了，食了後半仔就看我是定著過彼個古園嘛，看彼邊愛欲食，伊邊愛食就加揣一个會使食，彼邊食食食食嘛。因為啊，會使達到彼邊成物，物甘配成甘邊嘅我彼邊嘛。欸，你有阿甲講袂成個幾點出車可能？有，因為咱 after 大沙坑 next station 就是愛到啊個啊高羅，瓜拉古勞。所以彼邊因為阮有拍是講帶人去看人做減壓位，彼邊咧是12點到減壓位，車伊是2點鐘就停的，所以咱定著欲12點幾1點咱到。啊，是啊是。啊，因為佇彼邊應該去看減壓位，就是應該過食啦個樣。因為彼個 station 嗰邊食誠濟物件啊，袂使一定袂使予人食傷飽的。哦哦哦，咱特別晚養生啊，就8歲先講。但彼邊食，你講做減壓位彼邊食濟物件食？伊是啊個漁村啊，甘榜的，然後野湖個了的，彼邊有四五項物件會使食嘛。所以鹹仔卵是一間伊誠出名的啦，伊鹹仔卵誠好料本的，阮就欲愛食就嘛。伊伊个鹹仔卵是按怎食啊？啊，無啦，伊是你會使買咯，特別伊是人。像普通你講買鹹仔卵，特別鹹仔卵無，人講食青啊。啊。哦。了會使去看啦，愛買會使買咯。了，彼邊賣，彼邊規个村賣物件，位是啊，是伊伊伊彼邊別別位本有成個伊 snack 個了本有通食下，彼邊就是講。有，彼邊。有啊有啊，彼邊有四個項物件食嘛，就是彼個。你特別看小英啊。 OK，等陣。小英邊啊。是毋是彼個包的彼個位？毋是包，包的是雞子咧。等陣我冇了了。哦哦哦哦。你煎堆是毋是咧？我看一下，煎堆是毋是？毋是啊，煎堆是包彼邊的。煎堆是毋是咱个 station 我袂 download 彼個聲音啊？是阮還是 next day KL 邊的。 OK OK，喲，欸，白子是咱會使，咱會使，你會使拍伊个這個 description。站哈，講到落一到一日就到落位。了。使我共做下個 itinerary 出來啊。哈哈，了是了彼個。彼个 OK，閣一個另外一個槍，哎呀爽咯！我感覺著我成個小學去倒啊，可能。這個就是伊樣啊，你甘榜，彼個漁村有船啊了的，彼個有船啊了，在彼邊師傅啊有船。嗯。 OK，但我我是想了看安排著船閣較爽。喲，欸，咱會坐人會坐倒坐落。欸欸，伊邊誠濟無誠，有誠濟種小船的嘛，會使可能三邊就會使過啊嘛。咱過，因為伊另外一邊伊是兩邊的，一個是啊尾位。是毋是漁村這個？看無。啊啊！欸，無無毋是毋是毋是。閣起過，閣起過。閣起。等陣我 order 無咪無咪哦，這個哈，欸毋是，我 order 無咪好勢，你看伊邊啊。啊，這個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 啊，對對對。啊，OK，所以這是漁村啦。嗯，這是兩條海，以前以前河反正啊，平均有人住的。哦，我看著伊橋本哦，嚇，這是伊橋嚇。伊橋下對一條橋是樣快樣過咯。 OK OK，這是頭一站啊。嗯。這是淡仔這是雙位佮這个鹹仔卵嚇。嚇對。上位樣這是鹹仔糜哦，這是鹹仔糜哦。對，伊啊對，這鹹仔糜，這是揀鹹仔糜的 machine。哦，揀大粒細粒，可能你來使去邊買，愛買仔糜買，特別有人3日無等係生毒。這會會老的，因為我第二陣時去的，買買了我第三日轉去檳城。 OK，所以愛買會使買。OK，烏飯，是毋是這是烏飯啊？對。哇，好料！咱哋欲講講發生，咱會食，我是講我會多咧是包路人的車佮學校啦。大，嗯。無包食咧攏家己要緊，特別家己家己叫我落愛食啥物叫啥物，我無是，咱毋是就講做食包食無包食啊哈。因為隔了搖路嘛，所以我隔了搖路。嗯，對，包殺就殺掉了人。哇！這伊伊閣有鹹菜湯係我看著鹹菜。嗯，鹹菜湯、豆乾、滷卵。喲，滷卵。伊都較好料啊，陣。喲，我看著我老爛甲愛流呢。右邊都看著右邊。有啦，都是少，都是看了杜卡，看很久。嗯，了啊，等下閣有裝，等下我看，OK，then 閣有啥物個？你講。個另外鹹仔糜的 factory 啊，講啥物件？鹹仔糜 factory 啊，咱倒去食物件咯。鹹仔糜 factory 下邊物件食是有小英，你講啊，有小英頭一個寫高邊的，你看一個後有目無的，啊，你是往叫好加西。毋對毋對毋對，毋是這真的。這個這個。啊對。有右邊那邊的。啊，這是叫咩？啊，這是叫好。無無，伊頂面彼個伊彼後物件，阮是彼邊出名叫好加西。好加西哦。一個是米米滷摻咖啡，捌樣是 blended 彼種的，真正好料，真真正真正 smooth，真好料。了，彼彼邊的閣有啊芋粿咯，閣有啊蝦子，我無佇彼邊食，因為這邊的蝦子無按呢好食，咱去對面邊食蝦子較好食。 OK。這個有芋粿，then 有咖喱麵，有一個咖喱麵。那你看這個有咖喱麵，有烘鴨糊佇樓頂。糊啦，伊咖喱麵有糊的。你我看啊，這是 factory 啊，這是這是鹹糊 factory 本啊。啊，鹹仔糜。啊，鹹鹹糊不啦，鹹仔糜 factory。特別彼邊誠濟人佇咧拍鹹糊本，我頂日無無時間去看。哦，你講我另外一張是啥物啊？咖喱麵，你看這咖喱麵有糊佇頂，啊，這個佇下頭。哦，哦，哇啦，喲，死啊！我就是講食按呢濟，我欲放屎好。有袋了，有袋了，免放屎。袋了先，袋了先。我共你準備袋了嗰呢。喲喲，好食好食。伊這咖喱麵好食，而且伊無說較檳城的，你看伊係烘鴨糊咧，伊閣係係係鹹，閣係雞肉的。夠拄配。哦哦。好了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 ，這個上位啊！聽亂講上位啊！大粒頭哦，大粒頭，後尾去買無人洗的頭啊！了了，這是這是上一位，所以逐擺咱上一位，咱會使食著伊好加西的個，彼個這個這後，了個了閣有咖喱麵，芋粿芋粿你無翕相？芋粿，菜菜頭粿。菜頭粿，這菜頭粿是踮仔好加西邊仔的，是毋是菜頭粿？我我彼邊的，伊是很煎的咯，真好料，伊伊伊菜頭粿。伊有溫番椒。有，你使家己番椒，因為彼搭伊是伊頭你使伊是芋粿摻彼个蝦子，但伊蝦子無按呢好食。哦，咱先啊，所以咱咱去叫芋粿先，咱莫食蝦子，所以咱準備好先食芋粿，準備好了啊。佮過去對面食蝦子，蝦子彼只啥？伊是毋是佇煎了者？哈對。哦，你講叫絲仔煎，絲仔煎，哈，就是講有係韭菜，有係芒果，了伊係頂面有三隻蝦冚起去煎，哦，啊，兩三隻啦，了你食一個普通人食蝦子是按怎食的嘛？特別彼邊人食咧食蝦子，樣是有規味麵的，就是講人食福建麵的麵麵哦，哦，伊古龍伊了混番椒的。哦，這是這是佗佗位啊？啥物 area？古閣羅啊，閣羅哦，OK。閣羅是閣羅是啥物 state 來啊？Perak。 OK。伊啊伊個馬來叫瓜拉古拉 K U R A U 哈。嗯，OK。嗯。了了了。OK，then。了上一單個趁啉旺來水。哦，旺來水我看著一包嚇。哈，好了旺來水。呀。誒，咱你真少人做啦，你真好料，人做係真濟料。這個 online，一直一直 online。即係家己人去手機煮 online 去煮嘅咯。嗯，我 suka 伊，我 suka 人景嘅位嚇，就冇咁冇咁崩嘅可能。我較 suka，我較 suka。這個我一年對一道，我擺甘榜啊，然後大家對就是啊，食袂停。哦，真係食下餅。啊，有真濟人在阮那邊牛拉，然後這邊邊邊真出名阮啦，真濟人去邊。了，人人有應該有位坐啊，我看伊個一個個個了。有啊有啊，伊家我看啊，無位無位加多頂咯。係啦，徛到食，咱是食淡薄，食淡薄哈。咱去擺市。哦，對對。啊啊！就相信我，這個聲字攏袂食淡薄的，就無夠的。食袂停。往往一人都食兩三塊。哇，OK OK，第一我就聽到這 episode，聽到這 episode 咧，再講你其實受不到。OK，然後咱當然過了古老個物件食過。個個一個人叫草頭麵，哇！你好料啊你。草頭麵你食啥了啊？嚇？有，你看頂面有叉燒個了的。哦，叉伊是麵來啊？是，伊這是雲吞麵啊，特別伊誠特別，伊麵哦，這個。哈。哦。人人食雲吞麵，食驚咧雞的味嘛？伊雲吞麵是家己做的，伊家己做個了，伊麵也 Q。哦。了伊炒，你看伊叉燒，這是電腦麼寫啊？伊叉燒按呢做。 OK，可能一個建議啊，因為伊這個麵真正大盤。哦，咱在公司。這我一人食，兩人食食較到頭前按呢坐，來到這邊是到阿爸，因為伊的彼個伊有排骨湯，阮是誠好食，就比阮食袂落啊。咱就欲公司啊，還是你叫一碗，我叫一碗，咱公司食。嗯，會使啦，看伊食無食咯，反正這個你講伊伊伊伊個絲仔煎真好食哈。嗯嗯嗯，你寫字大大，我新正對是買50塊對面兩 island 的。哦，一箱一箱半對去。 Damn, I'm salivating right now. 老多老多。OK OK，了了當了當今到啊，欲山頂啊未？啊欲欲山啊未？差唔多了了，就應該是人頭 move 去 KL 咯，應該三二點幾三點幾，你嘛差唔多食了這份。 OK OK，所以咱就當今過啊 Kuala Kurau 是還未到怡保啊？還未到怡保。 OK，所以 after 咱食了時，咱去 bus 睏。去 bus 睏，去錄音。啊，去錄音，對對對。咱特別錄，咱特別啊！哎喲 my god！你上學咱去食掉時，我咩使舉條 recorder 去錄音，為可能食掉。應該使翕埋 video 啊，平常唔是成日都去切條路翻呢。啊，對對對對，做 video 對對對。咱去 bus，咱食掉是翕 video，咱去 bus 就是錄音，對。那咱難得去醫啊，去食得到 video recording。對對對對，so 啊，OK，了咱去食了是 the next stop 是去吉隆坡是啊。吉隆坡，咱可能是頭 heading 去甲 Bukit Tinggi 咯，係你阿南西港嗰邊咯。哦，咱一頭去 Bukit Tinggi 是 before 咱去 hotel 啊。嗯，咱食飽個啲 hotel rest 咯。 Bukit Tinggi 我無小影啊。無，係你往北路啦，往巴你應該有小影我你真去，啊頂頂到哦，頂到往食一間的 number 的嚇。哈哈，你頭講啊，你講使過邊只嘛，先人捌做過嘅呢邊嘛。我是較食咯，你諗是點樣換換彼個車車落去啊？係呐，你毋是講看到一個紅衫查某？查某查某，伊成日做工的人，成日做嘅路的人穿了 vest 的。咱應該咱差唔多整了3點落架 KL，因為擺 dinner time 啊，5點幾6點咱去上換嘛。可能暗暝個欲去食宵夜的，咱5點幾6點使食。啊，對對。濟人。到了 by the time 咱到吉隆坡時是五六點啊，啊無 by 到咧啊，Batu Tinggi 是。我們6點咁樣咯。我們6點。 Bukit Tinggi。嗯。 Bukit Tinggi。Bukit Tinggi 是差唔多六點啦，很多 dinner time 啊，了拜四應該冇得濟人本。是咯，咱會使去燒。彼邊的小英啊，我不知個小人，彼個彼邊小英是我捌到底我捌 post 過啊啦，我去食咧伊個這個水雞的米粉湯了，伊閣食這食這物件，食哦哦，我就是較食就是伊個彼個伊個五花肉，伊個三針吧，伊食啵啵啵啵啊，予前樣咖喱咖喱樣個炒過，但無水甜的，真好食哦。 A 間是毋是有彼個脆脆海鮮的是已經？我毋知是毋是。伊有脆啊，我毋食著伊糊咯，伊叫咩啥物糊啊？唔使講，我袂記叫咩糊，伊是講的糊啊，特別無炒啊，非洲魚。伊毋知咩糊啊？毋是非洲糊啊，我袂記叫咩名。咁你揣看我小英，我揣我的。你揣到時你 post 去咪咯，嗯。了後 Then after that 就 check in 咯，check in 咯，人大位是我我做咩啊？不記便當嘛，所以邊對彼陣就會下地會使走出來食物件，阮嘛邊個店物食嘛。你下邊咱家己行出來食對啊？家己行出來食，我知啦，我毋知伊打個有佇哦，伊有一搭布吉是真好料，特別是半暝才出來的。哦，咱幾個 episode，咱幾個 episode 是出來買彼個買彼個食咧啊，其實是有哪？這是妖鬼 episode。邊不記便當邊該較濟物件食，南西人會使出來物人啊嘛，大邊。嗯，then 就 free time 咯，免免上濟，特別做隻嘛，無有個人想去夾行咧，佢使夾行咧，白行白白行，嗯。啊哈，了後你欲下船啊，使下船，買買。喏，有個人坐巴士規日人阮線啊嘛，應該早起有騎車啊嘛。嗯，then next day the next day 咧，人我是講買會早出門啦，因為伊邊是我本身講去丹中小巴是講食伊海鮮肉骨茶，如果想講海鮮肉骨茶欲真正早過去。驚有個人睏袂醒，過分大車嘛，所以我講 change plan 莫傷急，莫傷急哈。莫傷急咯，咱早起做咩咧？早起會醒的人，愛白白食物件的人咧，咱到大彼邊的慢慢行，可能咱去市場街再揣揣食。 因為市場街邊誠濟種老店啊，功夫人做的老店啊，啊去揣啦，因為我知彼邊有出名的鹹鴨，誠出名滷鴨，誠出名的。然後伊的糜啊，然後我知有一間店阮蹛彼邊，特別我愛揣過，因為我彼時無來袂赴去市場街練啊。特別彼個南西人應該知啦，彼一區。啊，所以早起咱去彼邊食，可能了慢慢行對下，等阮休息者，11點還是11點幾12點，才出發去丹中十八。丹中十八是佗佗落去？丹中十八是我啊。啊，飛機場飛機場彼邊雪邦。哦，我哦，OK OK。嗯，彼邊就是遐咧去食咧包的，彼陣唔使講啦。哦，有效應啊，等陣等陣啊，我有看著，哇，包一包真好料咯。呀，伊包是這個啊。使予人看見哈，伊現做了的。哦，你看現做 fresh 包夠軟。啊，等陣個包聲得咯，我揣。伊這啥物？哦，這是伊麵。啊，這淡仔炒頭麵。伊都是放佇螺籠內面的。喂，這咖啊，這青青哦，咖椰包。啊。了了，這啥哦？這是店。哦，這是你講啥物？啥物？伊所在個 repeat 者我袂記啊。丹中十八。丹中。 SEPAT。丹中十八，OK，是佗佇雪蘭莪啊？雪邦啊，對。班丁哈，雪邦的，OK，哦，我海耶。 Yes，有一條聲音我翕著誠媠的嘛。哦，是怎麼頭一張我 show 下？啊，對。哦，這本是一包。對。你叫做咩？發海海有性。哦，海有興。呢是海南包啊。哦，海南包內面是這啥物啊？有有我看到有滷啊，這哪？包嗰種。這啥物啊？哇，梅梅菜。哦，哇哦！Oh my god！我梗要。我咩要？我梗要。一百包個女嘅哦。這八包。哦，八包個女。伊卵好像是半粒的。哇！覺得較大粒呢。嗯，媠媠媠。了 OK，所以這咱去食這是當差不多 lunch time 的時啊。 lunch 可能咱12點出發，咁講2點幾到彼邊啊嘛，食到兩個字。特別啦，所以咱早起，咱早起就欲食較飽無啊？嗯，誒，hotel 無 breakfast 無，我的 rate 是無包 breakfast 的哈，因為欲走出去食好料的，所以我叫伊無包。對對對，所以咱咱早起是咱是行行，咱咱行去市場街邊食咧功夫麵啊。啊，咱去揣物件食，彼邊有物件食，食這物件食嘛。彼邊到底 hotel 會行會到？還是特別 OK 啊，一條路，if 攏無會行的話，其實是 OK 啦，大班橋。啊，伊袂有無叫巴載咯。哦，OK。嗯。啦，我就咱包掉，咱包掉巴士數啊。嗯嗯嗯，看下未行啦，應該可能行啊，等等對等啲迷你成日啦，無回阮啦。 OK，我驚講若是較老人袂行來講，咱這塊。嗯，到時咱看人會，按怎咱安排都會使叫巴士載人過去。我是有巴士啲條的啦。 OK，所以若是講較濟人成日分段行咧，就是食食做，還是落雨來講，就未必得坐巴士啥物。真學生，又學生，又學，呀！你9月會落雨啊？9月。毋知啊，目你小小就落咧。小小就落，小小落無半嘅，無無錢亂。頂住個落霜。一直個落霜哈哈，我看到啊。一直起個落霜嘅。芥啊包本啊，佢芥包，這是怎麼人看？你係你孩子。 OK，แล้ว個啊，迄個有一個嗯，煎堆，我有 send 予人。有一個煎堆，這啊，這特別學攞者，因為伊的算價是用手。哦哈，我看到出來的。啊，這個寫手字，唔知有冇有那那你啊，對對。用手敲的，用手家己破破破。那伊的糖吼無像，伊是現古拉馬拉個。真正結呢種啊！會使在邊食，伊一番仔就話應該是會報到邊。對，哪會？這是到底你啊，袂包彼邊爾。包的邊啊咯，嗯。嗯，了了啊，可能咱會使轉過去，而且你海邊邊嗰種物件使看啦，這邊看看者咯。了，after that 我就這是佗落啊？這是這是 on the way on the way 去咯。無，這是過啦古老彼邊。哦，OK。這是包店，這本是包店。水哦！哦，當中食包或者當中 chips 咧。我啊，這個就是 after that 我就去這個 chips，伊是樹薯，然後食樹薯餅頂後食嘛吼。這個是這個。哈，伊平時現做，伊 chip 上面無相，就是講，講伊邊賣吼，伊 chip 真正厚的，所以食啊真，你食著個樹薯的味道拍。哦。袂了袂了。啊，我只忘記叫買幾包，阮娘家己買來 try。好了，伊邊你使看伊怎做咯，人平時看是買做的嘛。香味啊，這。啊，香味你看呢，這是第大包。你係買後尾係大包啊？平常是有賣啊。你淡仔我驗掉係你手的是第四包的。哦，嗯，好了好了好了。所以當中18，所以咱 actually 食過來，咱是 breakfast 摻 lunch 就食到底到底。應該是 lunch 加 tea time 啊，lunch 加 tea time。講的係你紅厝咧？了這個了啊，就是咩做？這個當中18咧。有講著咩？毋知啊，這邊問問問南西，伊頂次介紹講彼邊閣一項誠好食的，就比我無少無看著。哦，萬丁那個。啦。哦，無，這個 after that 咧，咱就可能會使有一個咧火龍果園啊，看甲大家在停彼邊看看就咁。消化就食果子。去去食果子就消化。去回家嘛。嚇！伊是這是，彼個是啥物 dragon fruit 啊？dragon fruit 誒，一邊食一 dragon fruit 的，一邊搞摘 dragon fruit 的。哦。啊，所以才停落來彼邊行行者，then after that 就是 dinner time 咧。我嘛毋敢食 dragon fruit。伊說入去園內面食的，有人講。我嘛較驚講聽，伊有一早幾日時候，早幾禮拜時，我幾個月之前，伊家己去買咧放去放去的 dragon fruit 啊，欸食食欸無看到，白點白點的穿目鏡，看到是糖來啊，嚇家己驚。啊，糖啊！啊，伊啊，我只講就是按呢款，會走去買咧放機會啊。OK，唔知有扮嘢驚。了了了，咱毋知是中國的。了，當今咱講下去，了如講咱使去食啊 dinner 了下去。After dragon fruit 了就去 dinner 咯。 Dragon fruit 阮是到第18，到底到第十八蚊啊？上位，人買走上位嘛，直直食嘛。哈，伊特別彼邊你上位你會使行個到，還是特別坐巴士去無？啊，坐巴士，坐巴士。OK。特別那邊坐巴士上久嘛。哈哈。了，這個過後就是去彼陣南西講的彼個 Bagels Duck 啊。哦。啊，彼邊咯。哦。彼個瓦板頂阮的嘛，去食下邊，閣有拄閣拄跤，閣有鴨，明白了？哦。嗯，係你 for dinner 咯。嚇。嗯。 OK， dinner 應該食個來講差唔多六七點，七八點啊。了，咱是到底當中十八去加人嘅 hotel 嗰邊是就就遠嘅？ 7點鐘較嘅，2點鐘，7點鐘半看 traffic 咯，因為拜五嘅數。驚 traffic 啊，拜五嘛。嗯。來使買較濟，買買較濟彼個彼個樹珠樹珠，你當食會食？樹珠餅啊，包啊，包買包，買包，買包，頭食是個食。咱邊頭食咱就落。呢邊嗰物件使買嘅。嗯，伊邊物件是迄種，就是誠 kampung 啦，樣是 small village 做迄種物件會使買個了的嘛，食的啊，kampung kampung 啊就對啦。嗯嗯嗯嗯，我就是佮 kampung kampung，看無成啊，較無成啊去咧，像獨獨間嘅 restaurant 很食，我是佮那款的。嗯嗯嗯，是哦，較爽啊，為人會使，如果免講啥。食也艱苦呢。啊，這你按怎寫阮咪？伊啊怎怎，你想看彼陣伊包店內面無講誠大，啊，甲了紅紅的人錢就去滿伊店甲了。欸，咱咱啊買 T-shirt 買買加一條啊，加兩條啊，加加條一條啊。我有四條，所以我才穿得到這換。應應該沒有條看，我會使包洗衫，甲了紅。對對對。阿妹換衫個咧，對對啊對啊，對住阿妹換衫是個死鬼。來來，欸，若是講人會來講人穿紅衫穿 T 恤咧，較用樣去巴是較用水。用盡，較用盡。所以你驚阮啊？哎，彼種彼種背紅衫字是誠恐怖的。啊？啥物事？紅衫背總是誠凶的。無啊，咱有位咪位長個了，是啊，長的紅衫。欸，你往叫南西過了。 OK OK，所以咱咱去食，你講一個了就對去。班頂是 dinner 呀，班頂。 dinner 班頂。嗯，係你愛訂位啊？哦，班頂就訂位。因為啊，南西講彼大城是欲啊四四個月前欲訂啊，係你。哦。嗯，伊毋是講來食就有彼邊。班頂是較破較破的，呢嚇。無啊，伊是活單中十八阮的。哦。你找班頂才是活十十幫邊啊。嚇，伊較入較無活海嚇。伊是有雞巴彼種的。哦。嗯。啊，OK OK。了了，彼邊什麼？你講食的是食食杜卡什麼？哦，食鴨，Bagels Bagels。食鴨雞。去食鴨雞嚇，OK。啊，Bagel Star 個了啦，以前是有杜卡有鴨有。 Bagel Star，Bagel Star 啥物意思？伊是毋是按包的，雞包的，伊想國較卡。伊是燒彼个塗了熱啊，了伊伊雞是用雞包嚇對。 OK。是彼種咯。嗯。了 after that，阿韓去阿韓去阿韓。阿韓是你啊？食嘅。你買聽啊？了了了了，after that，了 after that 就對嘢咯，對 KL 看，到時看樣我去邊咱個就安排看咯。我 after，咱上一間學校上一間啦。嗯，after dinner 應該買換啦，麻煩啦，換學校。佢就搬東搬西嚇。係咯，了就對學校看樣安排阿咪，到時無線咯，我該做 DVD 啊。佢食 dinner，即食 supper。啊，你 supper 訂咗 supper 啦，一人就去食 supper，supper 是人我係 flexible for supper 啦，因為趕嘛，因為人愛休息就休息咯，因為搭巴士人，等下如果去坐巴士食 supper，大家煩麻煩啦。哈哈哈。啊，有人愛轉就食轉啊嘛。有你買 diet 咧，成個 maybe 我 parents 買去啊，買買。嗯，特別特別 if supper 人愛去啊，小可遠位啊，應該是你共彼個 bus 講應該 OK 啦，可能我小可是按怎樣。啊，還是行路嗰陣使啦，到時人家看啦。嚇，OK OK。 flexible 咯。嗯。啊，then 然後拜9十號啊，十號啊，就是早起 check out 咯，就走了，check out 話人幾點嘅咧？啊，maybe 9點半10點。 9點。早啲。啊，無就8點九點啦，九點啦。九點嚇。啊，九點人就去去巴生頭家邊咯。哦，去揣頭家。啊，人去食個。因為包括你袂想換去啊，因為人食 breakfast 毋是檳榔，我食食 supper。哈哈哈，對，所以講講了。哈。咱咱到底，咱到底啊你去巴生那個 one 點 hour？鐘，one hour，KL 去巴生啊 one hour。因為咱 after one hour 收錢嘛。咱是拜六。拜六，嗯，所以可能愛共叫共叫頭家共頭家講，而成講咱一定巴士來嘛。人啊無叫伊留小可，人講貪食幾來都無。哈哈，還是咱做者，咱會還是會留啦，咱一定伊也共夾，再講咱有成40人啊，40幾人來講。食 breakfast 應該是食較濟阮嘛，所以過去食了，看我我看頭家介紹物件食過啦，彼邊看伊有啥物 recommend。地頭。 If not，就是我去另外一个頂頭，我去駕車時，我去食過，就是用一個全家誠出名的，閣一個搖搖冰。哦，巴生搖搖冰，巴生 OK。啊，彼邊有一間啊，我毋知可能有共你介紹過啦，我食過一間袂歹啊。嗯，我食久毋捌去 Klang 咯。嗯，看我我是正頭其實誠趕，我閣走去啦，加做無時間 survey 個了。啊，OK OK，也彼邊是算 breakfast 啦，breakfast breakfast and lunch lunch brunch brunch 啊，啊 Saturday brunch Saturday brunch 巴生肉骨茶。了 after 巴生看看到來看，我是1點幾2點啊看，了 maybe heading 啊。這個 part 就是我還未 sure，because 我還未 decide 過，either 愛看會去怡保，啊無就是人揣另外一個 kampung 個。 OK。啊，因為阿龍是講會使去美多啦，了美多了啊，到一條路加檸檬德包去揣金皮邊食 dinner 咯。哦哦，去金皮大邊拄人啊！啊，你玫瑰枝啊，伊啲可能看，個當鹽啊，啊，所以可能聽美多，美多是有一個老店是做咧。啊，啥雲吞麵啥物件，特別袂歹，阮那邊個賣餅啊，真特別阮的啦。老聽老聽老的店本呢？美多嘅食呢？美多是毋是花都？毋是。無啊，美多。伊是 on the way 去 Cameron 呢邊。哦哦，I see I see，OK OK OK 呀，所以到底巴行嘅哦。無啊，Perak。哦，到 Perak，我 geography 較差呢。伊是伊是伊伊個 exit 呢邊啊，from 美多去去 Cameron 嘛。 OK。嗯，所以 either 彼邊。成舊美多城啦，舊美多城啦，咱到底美多城。去到對啊北方就去舊美多啦，美多為 either 是你講 either 去美多，還是？啊，無就是 another one，我是想要看愛買去。怡保可能無啦，我可能因為規真正怡保較少，哈對對。我本是拉山的，怡保較車行嘛。怡保上 city 啊，上無咩客人嘅，哈，上 common。 Another one 我是考，我是我有考慮了，啊，愛到無就是石碉灣咯。哦，石碉灣啊，哈哈，袂歹喏。我雖然是一個安迪去啦，有時大擺講著真正媠海邊的。But another one 我想到的真正媠是有一個海龜的彼個保育區啊，伊 sanctuary 啊。哦哦哦。啊，你你看慣幾點到？會看幾點到咯，因為彼個 Turtle Sanctuary 伊是 main sanctuary for Peninsular Malaysia。哦。 Mean most of the 人看到得個了是 from 彼邊出來。哦。啊，看 either that way，啊無就是去美多看未 decide，啊無。 OK。 Another one 就是金巴。金巴就是正爾。 OK，but by the time 人 announce 時，maybe 人會較 confirm 啊。會。嗯，應該 confirm，所以愛去 check 嘅 style。特別本是本是一個位爾啦，人 flexible 看特別 anywhere，本是咱就佔嘅只對啊。一個為了啊，dinner 差唔多，咱到個晏官差唔多，咱 try 咪上晏啦，6點咱到已經 OK。 OK，dinner 是去個晏，個晏是叫咩？檸檬德包。檸檬德包，啊，檸檬德包。啊，因為啊，金皮那邊嘛，所以彼邊食食了對路上了大山跤，較檳城幾個差不多8點。差不多八點 OK，對啊，檳城 Island 差不多八點啊，係咪？是咯，差不多八點。 Three full day tour 啦。我們 full day 3點。你我我無 plan 想 pack 咯。啊，特別 loose loose 然後呢，所以咧我點寫幫仔的那個去。對學到放晒。人人人免呢 stress，人 main thing 是 gathering 嘛。啊，對，人老做做這。OK，要緊的物件咱未去講，我無無每個人就是咱房間 option 啊，加幾錢？啊，房間 option 一定開的，大大啲嘅。無佢房間嘅 option 有 Studio Deluxe King。大人住 Invito Hotel。 Suite。 Vivo Hotel 啦。 Invito I N V I T O。哦，Invito OK。 So 伊嘅 choices 有咩啊？房式。啊。你是到底 Lorong Ceylon 呢？你選啦，你選。唔知哦，等下我看。是哦，我無記便當嘅。嗯。啊。啊哈，對，無記便當位對。我記得。Invito Hotel，伊是 Lorong Ceylon。 OK，so 我有 Studio Deluxe King 咯。欸欸，我以前我 no black tie，no black tie，no black tie 是直接比主唱歌較明嘅，sometimes，maybe 來去去去吹。誒，拄著伊都喺邊唱歌。哈。 support support。我共伊講者嚇，OK。咱紅衫規堆去彼邊。阿漢阿漢。啊。來來哦。愛。我無啦好了。 OK 啦。我往兩種 room 咯，往間間啊，一個是 twin sharing，嚇，一人390。啊然後 quadrant sharing。 twin 啊，等陣，twin sharing 就唔是講兩人一間房，對。兩人一間房。啊，你會使揀比 king bed 還是 twin bed 咯？OK。 queen 你諗了困還是家己困咯？OK。但是一人都欲睏個了，兩包兩兩兩人一就去傾啊，一人睏。 Then quadrat 啊，你 quadrat sharing 嘅是，伊是一間一間就伊兩兩間房嘅。有聽兩間房。哦，所以特別兩間房啊，maybe 我欲揣彼個，啊你彼個彼個是一人幾鐳？410。四百一啊，四百一是，你話若是講你欲揣，你都欲揣著啥四個人做一個，你就一人四百一啦，對。對。 OK。對對，啊無，if 你兩你一個人，伊你期望就排排你就共人做 twin sharing 嘅咯，看咱到時我共我最好是響共𪜶安排咯。哈，OK。而家有個人一人來爾，愛做人嘅嘛，所以人就係個 twin sharing 咯。 OK，除非樣樣只考骨咧，你欲家己大特別買兩人嘅啊。嚇，冇辦法咯。所以抓一間房間嘅價錢咯，你家己包個了嘛。哈哈哈，特別，會啦，等我看，我欲我欲看看伊個，伊價錢。但係你講佢你彼個另外家己兩人咧，兩人房間是幾啊？390，三三九空。三九空對。三九空了，了，這個個了有有啥？include 個了啊，吼，伊個價錢也是閣有閣有啥起起個個，嗯，tax 啥物起起個個。這包個啦，這包巴士啊，參巴士本啊。嗯，參巴士。哦，OK。個了這愛家己出咯。對，這是 transportation 參參lodging 的對。 accommodation。 accommodation 參車，OK。啊，參一個解啦。參多解，參多解。參參二嘅多解。佢參佢參啊，大力鏡安排咧。OK。包個啦來。啊，OK，三三九空是，你就是欲公司兩人一間，了四一空的是你，若是意思有一上個有兩一間多多間嘅，啊百蚊嘅兩人。了伊房房間，伊房間嘅名稱有趁間還是個了是，啊，你成個按怎在講是？會使安排 king 還是 double 咯，先家家講叫你這特別啊啊 request 咯，可是看樣有有剩啥物 hotel 呀，所以我就是講袂使想我，因為我閣會使共伊個 hotel 車的數啊，係咪 special request 的欲？嗯，如果 special request 想早共伊講伊安排嘛。哈哈哈。對對。手臂本啊，我是是講爽的是，特別 I think 較濟 most people 較濟人本是舉彼個三九空的彼個較用。係咯。吼。嗯。特別特別我有想欲舉，because 是我大甲我的媽人啊，我爸媽哈，maybe 我 auntie 哈，所以我才做這做這個。OK，好好好，so 咱啊，when 咱聽到這個 announcement 的時，live post 去時，咱 already 有一個 Google form，咱特別去 penanghokkien.com/tour。會會看 information，還是我放到啲 every show 時，你會使去 click 下，然後去 book 你的啊，你的位啦，都你是袂再講去咧，彼個 form 的時，你會使填講你名、你電話、你的 email，你欲睡啥物的房間，then 啊，after 你 book 了時，你慢慢就欲去啊，予鐳哦。予鐳你燒燒你燒一個過，你的 email 予 tour@penanghokkien.com。我個咧放到到啲 website 啦，一條一條。tour@penang.com 了時，攏就收到攏嘅 receipt 了。按怎伊 receipt 按怎是寄啥伊個 confirmation number 啥物啊？所以我知講你你你燒過無過啦，你嚇？按怎個知影燒過無過？樣第一，用啊，燒彼邊可能咱共阿龍阿龍彼邊 check 啊，了阮共 issue 一個一個 acknowledgement 咯。哈，OK OK，OK，好好好。嗯，因為我你愛 send email，特別你 send 你 receipt 來時，我愛規日 process 啦，因為啊，because 我真正啊 transparent 性嘅我鐳是另外一邊管的。啊哈，對對對。because account 是用咧 persatuan 的 account 啦，所以攏是合邊接鐳啊，就特別反正過嘅是合邊嘅人特別共阮講，然後若是阿龍若是伊有代表就佇合邊來共阮講。嗯，是。 OK。都幾要緊呢？這是 limited。哈，limited limited seat。 limited seat 啊，所以人是 maximum 是40個位啦，所以人慢慢列銷過身的人，就我看伊的 bank 引入來的咯。若是伊銷，欸，若是講按怎，咱按怎 maximize 伊的伊的彼個哈，所以人袂予鐳。人人若成個講，賺了，咱這50人就做予鐳，咪是假對。日本嗬。無啦，我看我看時間啊，我看時間，if 食滿了有人 over 予的話，我我 if 我我 refund 予伊咯。好，哦哦哦哦，哦，OK OK。所以咱 monitor 了啦，咱 monitor，咱 monitor 了咯。咱咱會使看看本咯，OK OK，so，但無啦，無講，哎喲。I don't think 會你濟人會咁殺來學咯，所以咱攏注意看。就你講這，你講這故事頭，但是 overflow 時類豆啊，你等你別摸摸甲無濟一頭家。啊，anyhow 若是講話我 because 我 recording 係 start before 我 actually website 做了嘛，所以若是講有 something change 嚟講係我共個人講，actually 個另外一個辦法就是我我 feel 到我當然就正講咧，就是講咱會使做成個買 T-shirt 來款。了，你when 你買，你你成日去揀的時，你揀彼個桌，成日是一個人的 room，還是啊 twin size 是啥物的 room，所以 when 你揀的時候，了我會使 set set 伊個伊個啊 stock，哈，所以 only 成日40個人會予鐳爾。So, okay. So but like that 咧，咱咪是成個講 at least control 咯。然後若是講我會使驚，若是講愛驚講啥有人會成個 sometimes 有人啊予啊，你無予鐳著啊，after book 咧無予鐳著嚇，明明你會使加 extra 淡薄是 something，咩咩咩，咱就成就是，若是講咱有有位 extra 有人共 announce，咱共 announce 啊，看咩啊，有興趣個欲加哦。哈哈哈。有 extra 鐳嘛，有 extra 位嘛，等我來啦。creative 哦，有新料了。哦，搞搞搞搞！哇！欸，我想袂著啦，你 announce idea，你故意整當叫咱欲做，差毋多欲做成啊！哇，痟哦痟哦！你人 of course 兩人冇去啊對。啊，你都去啊？啊無，我人家己先，我去舉到小英看，這包真脆啊！這個確實喊的呢。路邊問 uncle 一個包。欸，欸，你嘛講，你人你你你人兩人，後面就兩人啊？啊那。我莫莫隨往落去先，因為阮就是予你講 maximum 40個有兩個位，41佮42是阮兩個。哦哦，OK OK。無阮可能。到時無位置，阮徛徛阮邊 OK，對對對，OK。So at least OK，咱是40個是啥？我人隔了啦，攏攏成 organizer 嚟嘛算啦。所以成日講啊，在在講我愛去嘅嘛，我愛爸愛去啊嘛，我愛媽愛去。你爸嘛。I think 我 maybe 我姨本來去，啥邊就四個人個咯，了了個看就這樣去，得得得，OK，party 就要30人嘅成啦，就是講假設做未夠，無夠30人就 refund 咯咧。我家己去，我家己去，欸，有影，欸，是我駛車去哈，咱駛車是咱隨 van 去咯。使啊，咱 share share 看，揣揣揣錢咪去咧。咱較 unofficial 啦，彼個。特別我 book 應該三十人應該無問題，三十人無問題。但是講阿韓有到邊咧，阿到 DKL 特別去嘅。好，阿韓阿韓當阿韓嗰度 PJ，當你到 PJ 哈？啊，書班。書班，因為去 Australia 了，因為去 Australia 了，月尾。哎對，你去邊大嗬？啊，去讀冊。哦，OK，我這邊 Melbourne 啊。啊。哦，爽咯。爽。你叫我舊時個 share 只喺度看下。舊時人食物件是做來俾來講聽。啊，唔要緊啊，我 Snapchat，我 Snapchat。 OK，會使。我去舊時 Snap，我當叫咩 Snap 本啊，當叫 Snap 啫。哈，本來福建 announce 無報告我人啊去，誒，安怎？本來福建報告啊，我人去食方我嘅 makan 多，特佇檳城食個去吉隆坡，吉隆坡個食個轉來檳城3日，full day 食，哎呦，死對遐喂，video，啦，follow 喂，follow 喂 Snapchat 啦，Snapchat 是 John Ong Snap。John Ong Snap 就對去睇看了，了啊，按呢款咯，了價錢是有兩項價錢啦，對，390是啊 share 兩人 share 一間嘅咯，一人390對，了若是你欲蹛你 apartment 內面有兩間房嘅，你就一人414空，對毋對？四一空，四一空，對。了若是講講你叫著人成個伊毋是四個人做一個咧，特別伊閣愛彼個四一空嘅房咧。按怎好啊？嗯。有幾個人啊？看有幾個人，還是兩個人，冇計揣兩個人，袂袂 mix 一個咯。哦，所以特別樣特別 mix 啊，所以樣就是講樣成個講驚講參咪參甲別人嘅，別都攏就3三九空嘅啦，兩人。你再講做一個大嘛？At least mention，成個我教我嘅厝，我教我 parents 想做一個是四個人，我知影，若是講我寄你四一空，咪是會較啱冇，我再講講做做一個啦。你係你按怎？係你特別 order 嘅時，咱是使 order 四個人嘅誒。咱是係，咱嘅係連名邊都是係四嚟計啊嘛，所以 if 兩個人，我們係兩個人名會咯。maximum 四個人咯。啊，if more than 四個人，你八個 friend 欲去，還是六個 friend 欲去，我冇調冇調方面咯。 OK，你 in case 喺零定就好啊。一個人啊？我就是為人下 gender 咯。係咪想欲學 gender 就是你是哦。嘛，就是我會安排查埔佮查埔睏，查埔佮查埔睏。哦，OK，所以我會使做，若是講欲做，欲做你，若是講咱欲做我的 website 啊，你成日買 T-shirt 的啊。啊。彼個無想啊，無啊無。啊點？I think OK 啦，I mean 就會看，I mean 看到一個位較方便就會使啊嘛，人是愛知蝦米人去的嘛，你唔理解？ Actually，伊無想講風險入來殺這樣濟人，所以變攏對用對 Google Plus 的，Google Form，了了咱咱看著嘛，咱一入來時，咱會看著講伊就一人入來啊嘛，所以就是大家我40個我嘛是答伊個嚟咯 form 咯，any form。係啊係啊。因為伊時時欲夾表，咪大時候寫 remark 大表，你講看 remark，因為人毋是幾幾幾百人嘛，攏是對對，人看袂，人愛共看的嘛。哈哈哈，OK，我加一節，可能一問呢時我就塞你 form 我予人 test test 看，了是人欲 adjust 啥物咱個。 OK 啊，會使啊。我當今加腹肚枵呢。欸，一般走過了啊，唔使。走過了啊，其實麻無過了啊，頂。麻無過了。我毋知另外一個 topic 個人來哦，shopping online shopping。冇麻無過了啊，嗬。哎喲，OK 了。是抹大咩大到？啊，但平常時時冇帶，唔係今日只架啦，人去南西厝數。哦，奇怪，當時琴晚就驚袂母接，然後趕存嘅手機，佢了走南西就。佢了走去南西了。唔知英國地個嚇，英國啲邊個？I think 是無走過啦，我看。我諗你走走。咱去當一咩使就停到南西厝。我就對厝了，我對厝了。 get 到咩數？我是驚條啊！愛提醒大家啊，愛請假啊，拜四拜五拜六啊。啊，做工拜四嘅啊拜五拜六對。攏袂較咩咩咩去請假成啊！哎呦，普吉架啦落海！阿韓喊到啊，就是阿韓 sneeze，阿韓是啦不吃。有時就差咯。 OK，就咱會記掉哈，本來福建的 makan 多是9月8號、9號佮10號。9號、10號。咱的三八的桌咧是11號，阿妹下晡咧5點半，所以咱就欲會記得，咱欲請假，咱就欲請假，一個 weekend 就對啦。一八二個 holiday 嘛。嗯。是啊，係咪 holiday？唔知，somebody 講 holiday 係嘛？八月。9月12。我冇哈蘭，唔知我未曉咯。哦哦哦。哦。可能，嗯。所以咱啊，欲請假慢慢請咯，然後較尾去報名，然後報名了是 maybe Google fill out 個 form 咧，若是講有 question 來講，咱會使 email，either 我是 email 你多入邊咧福建的 email 咯。 Yes。 OK，了按呢就講到這邊先咯，了咱個繼續做這邊咧福建做一去食飯咯，imagine 看落流熱啦，咱做一食飯，咱到底84個 recording。去食飯的會記愛買衫。哈啊哈哈！若是你買穿衫咧，你就買啊邊咧福建的誒 T-shirt 了，就一件啊紅衫，人就就背入背出。我買菜話 FaceTime 話。哈，飛會使會使，FaceTime。我看特別我人去，有有有唔知有 internet connection 咯。有哈，攏這攏去時攏攏有 coverage 哦。我我來較艱苦淡薄。我來較艱苦，毋知我用手講數，可能有淡薄問題啊。Maxis 若是比較 OK。 OK。了 OK 咯，按呢我共我人較 connect 你啦，我會 post 一個小影就對啦，Instagram 啦，到底啊 Twitter 啦，到底 Snapchat 啦，個了我會出個了。但若是講你攞來咧，你咪是免對往 social media 咪會識看到咯。耶！家己親佢使咪白翕？親身來。哎喲，我希望，哎喲，我我就我，I think 我一定啊，我會當當學啊。唔知愛去我唔樣看，特別特別咧，福建人較欲先去先，我敢若是我朋友個了，啊，攏先去，攏先去 book 先。OK，講到這邊先啦，感謝右邊加豆大力鏡加阿龍嚇，豆下手人做這多。感謝。個男仔豆嘅。我無插，actually 我無插，我若是講做袂成，無夠30人，講我家己去。咱咱家己，咱家己，咱家己，咱家己。咱對個咱家己去，家己換車是，咱家己使家己換咱家己車去啊，還是還是咱隨定 mini 的 van。隨大頂的車，嗯，會使按路。閣較 flexible，家己走。好啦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 ，好啊好啊。OK，咱還是這個去揣阿韓，韓韓。耶！嗰時阿韓 plan 多。來來來來來。去墨爾本，韓韓。哎呦，啥貨？去 coast 去 coastal 係咪啊？coast 剛剛海邊去 Phillip Island，哎呦！哎呦，Great Ocean Road 咯。啊，你爽。啊，你啥物啦？Australia 呀？啊。墨爾本呢邊嘅。哦。OK 啦，感謝。咱若是當今聽到 episode 的時，就較欲去報名咯。你你，because 我人有知，哦，咱袂記講幾時。咱袂是講幾時 come registration come。 7月31號前，咱就係咩訂了。我可能一個月當時6月6月尾啊嘛，六月尾你會使訂到7月尾去，所以若是你你 make sure 你 fund 啊，你鐳莫等上久啊哈，because 你鐳過啊，我才是 officially 算你是算你人頭，無無啊，這個但你驚坎坷未訂 hotel 啦，無鐳無來，就去訂 hotel 啦，水巴沙，當然特別鐳特別貴。Then 最好是六六月6月尾就滿了啦。哈，6月尾滿了咯，就免關咯。OK，感謝。OK，看到我佢對物件，我每人特別當冚大一個門。感謝。OK，感謝各位聽眾收聽。若是攏有興趣的，慢慢去參加了啊，是攏欲知較濟 information，攏會使去 penanghokkien.com 的網頁去看，penanghokkien.com/tour 對看到啊，我會放彼個 information 過來啦。感謝各位聽眾收聽，這禮拜特別嘉賓呢，就是姚明佮大力鏡，感謝啊。拜拜。了個有阿韓，感謝。感謝。了個合併阿韓啊，咩？你今仔日馬步的是合併的人，毋是你馬步啊？今日？毋知哦。酒鬼是人啊？多。是啦。酒鬼個咧，人家來個叫你酒鬼吼。是啦，知了吼。頭擺伊酒個未開，個也會講。攏壁伊個伊個彼個擴，伊個彼個未伊擴未出來啊！伊人寄 internet 揣個會講。了 internet 是舉下國後尾呢，就了彼個啊南西翁是一頭下到啲下南邊吼，講咧壁。毋是下阮的，我看人做是都下。下啊下啊下啊！哦，不是下啊。出來啊出來啊！哈，你啉咩哈？你啉冇啊？佢哋是 wine 嚟嚇。 Rosé 啊。是 wine。 Rosé。啊。嗯。A rosé。嘛無本啊，你。無啊無啊。你個啉無酒啊。OK，感謝各位聽眾，下禮拜再見，希望攏較欲去報名，去 website 看 information，拜拜。見見我，見見我。拜。阿轉先物件？啥物件？你講咩啊咩？哦哦哦，等陣我 stop 我 broadcast。佢又嚟。啊。OK，人人人看到人人人拜拜啊！我覺得對來講，若是講有人啦，彼個馬步人敢若注意個咧，我就袂著覺啦咯。特別阿韓啦，未必阿韓嗰啲啦，咁我會講。OK，啊，可能個到對來，可能個到對來。